సినీ ఇండస్ట్రీలో కరోనా వైరస్ ప్రభావం వల్ల చాలా సినిమాలు విడుదలను వాయిదాను చేసుకున్నాయి. అందులో కొన్ని సినిమాలు ఇప్పటికే ప్రేక్షకుల ముందుకు వచ్చాయిగా, మరికొన్ని మాత్రం ఇప్పుడిప్పుడే విడుదలకు అవుతున్నాయి. అలాంటి వాటిలో టాలీవుడ్ హంక్ దగ్గుపాటి రానా, లేడీ పవర్ స్టార్ సాయి పల్లవి జంటగా నటించిన విరాట పర్వం ఒకటి. సున్నితమైన ప్రేమ కథతో రూపొందించిన ఈ సినిమా ఆరంభంలోనే అందరి దృష్టిని ఆకర్షించింది. ఫలితంగా అంచనాలను కూడా భారీ స్థాయిలో ఏర్పరచుకుని ప్రేక్షకుల ముందుకు రాబోతుంది. ఈ నేపథ్యంలో విరాట పర్వం సినిమాకు సంబంధించిన ప్రీ రిలీజ్ బిజినెస్ వివరాలు బయటకు వచ్చాయి. ఆ వివరాలు మీకోసం. రానా, సాయి పల్లవి కాంబినేషన్లో వేణు ఉడుగుల తెరకెక్కించిన చిత్రమే విరాట పర్వం. ఎస్ఎల్వి సినిమాస్ పతాకంపై దగ్గుపాటి సురేష్ బాబు సమర్పణలో సుధాకర్ చెరుకూరి నిర్మించిన ఈ సినిమాకు సురేష్ బొబ్బిలి స్వరాలు సమకూర్చాడు. ఈ సినిమాలో నివేద పెతురాజ్, ప్రియమణి, నందితా దాస్, నవీన్ చంద్ర, జరీనా వహాబ్, ఈశ్వరరావు బెనర్జీ తదితరులు ప్రధాన పాత్రలు పోశారు. సరైన బ్రేక్ కోసం ఎదురు చూస్తున్న దగ్గుపాటి రానా విరాట పర్వంతో ప్రేక్షకుల ముందుకు రాబోతున్నాడు. ఈ సినిమా రెవల్యూషన్ ఈజ్ అన్ యాక్ట్ ఆఫ్ లవ్ కాన్సెప్ట్తో నక్సలైట్ ఉద్యమం నేపథ్యంలో తెరకెక్కిన విషయం తెలిసిందే. దీన్ని ఎంతో ఎమోషనల్ కంటెంట్తో తెరకెక్కించారు. ఇందులో సాయి పల్లవి పాత్ర ఎంతో హైలైట్గా ఉండబోతుందని యూనిట్ వర్గం వెల్లడించింది. సున్నితమైన కథాంశంతో క్లిష్టమైన నేపథ్యాన్ని జోడించి తీసిన విరాట పర్వం చిత్రాన్ని వీలైన త్వరగా పూర్తి చేసుకుని ప్రేక్షకులకు ముందుకు తీసుకురావాలని చిత్ర యూనిట్ అనుకుంది. ఇందులో భాగంగానే ఇప్పటికే పలు డేట్లను కూడా ప్రకటించారు. కానీ షూటింగ్ ఆలస్యం కారణంగా పలుమార్లు వాయిదా పడింది. ఇక ఈ సినిమాను ఈరోజు అంటే జూన్ 17న రాబోతోంది. సాయి పల్లవి, దగ్గుపాటి రానా కాంబినేషన్లో రాబోతున్న విరాట పర్వం మూవీ విడుదలకు సమయం దగ్గర పడటంతో చిత్ర యూనిట్ ప్రమోషన్స్ కార్యక్రమాలను ఎప్పుడో ప్రారంభించేసింది. ఇప్పటికే చాలా ఈవెంట్లు చేసింది. అంతేకాదు బుల్లితెరపై ఎన్నో ఇంటర్వ్యూలు కూడా ప్రసారం అయ్యాయి. అలాగే ఈ మూవీకి సంబంధించిన ప్రివ్యూ షోలు కూడా గట్టిగానే ప్లాన్ చేశారు. విరాట పర్వం మూవీ తెలుగు రాష్ట్రాల్లో భారీ బిజినెస్ జరిగింది. ట్రేడ్ లెక్కల ప్రకారం నైజాంలో 4 కోట్లు, సీడెడ్లో 2 కోట్లు, ఆంధ్రప్రదేశ్లోని మిగిలిన ప్రాంతాల్లో కలుపుకొని 5 కోట్ల మేర బిజినెస్ జరిగింది. అంటే ఆంధ్రప్రదేశ్, తెలంగాణ రాష్ట్రాల్లోని అన్ని ఏరియాలను కలుపుకొని మొత్తం 11 కోట్ల ప్రీ రిలీజ్ బిజినెస్ జరిగిందని ట్రేడ్ వర్గాలు వెల్లడించాయి. విడుదలకు ముందే మంచి హైప్ క్రియేట్ చేసుకున్న విరాట పర్వం మూవీ కోసం పోటీ ఏర్పడింది. దీంతో ఓవర్సీస్లో ఈ మూవీకి 2 కోట్లు, కర్ణాటక ప్లస్ రెస్ట్ ఆఫ్ ఇండియాలో 1 కోటి బిజినెస్ జరిగింది. అంటే ప్రపంచవ్యాప్తంగా ఈ చిత్రానికి మొత్తంగా 14 కోట్ల మేర థియేట్రికల్ బిజినెస్ జరిగింది. ఫలితంగా బ్రేక్ ఈవెన్ టార్గెట్ 14.5 కోట్లకు నమోదయ్యింది. ఈ వీడియో కనుక నచ్చితే మీకు లైక్ చేయండి, షేర్ చేయండి, అదేవిధంగా కామెంట్ ఇవ్వండి, సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ వాచ్ దిస్ వీడియో.